ރާއްޖެއަކީ ނިސްބަތުން ގާތްގަނޑަކަށް 5 ލައްކައެއްހާ މީހުންގެ އާބާދީއެއް އޮތް ގައުމެއް. އޭގެ ތެރެއިން އެންމެ ބޮޑު އާބާދީއެއް ދިރިއުޅެމުން އަންނަނީ ވެރިކަން ކުރާ މާލެ ސިޓީގަ. 2022 ވަނަ އަހަރުގެ ބޯހިމެނުމުގެ ނަތީޖާ ދައްކާ ގޮތުން މާލޭގެ ޖުމްލަ އާބާދީ ވަނީ 2 ލައްކައަށް ވުރެން ބޮޑަށް އިތުރުވެފަ. މާލޭގެ ކާރޫބާރޫކަން އެންމެ ފުރިހަމަ ސިފަކޮށްދެވޭނީ މާލޭގެ އުތުރު ފަރާތު ބަނދަރުމަތީގަ ހެދިފައިވާ މަޝްހޫރު ލޯކަލް މާރުކޭޓް ނުވަތަ ދަތުރުވެރިންގެ މާރުކޭޓް ސަރަހައްދުން. މިއަދު އެ ސަރަހައްދަކީ ހަމައެކަނި ކާރޫބާރޫ ބޮޑު ސަރަހައްދެއް ނޫން. އެއީ އާއްމުންނާ ދަތުރުވެރިންގެ ވިޔަފާރިއާ ގުޅި ލާމެހިފައިވާ ވިޔަފާރީގެ މައި ދޮރާށި. އެ ދޮރާށިން އެތެރެއަށް ބޯކޮށްޕާލާއިރު ފެންނަ މަންޒަރާ އިވޭ އަޑުތައް ވަނީ ކަންބޮޑުވާން ޖެހޭ ފަދަ ދަރަޖައެއްގަ. އެތަނުން ފެންނަނީ ދިވެހިންގެ މާރުކޭޓް ދިވެހިންގެ އަތުން ބީވެގެންދާ ފަދަ ހެކިތަކެއް. އެ މާރުކޭޓަކީ އެއީ ބިދޭސީންގެ މާރުކޭޓެކޭ ދެންނެވުމަކުން ދޮގަކަށް ނުވާނެ. މާރުކޭޓްގެ ގޮޅިތަކުގައި ތިބޭ ދިވެހި ވިޔަފާރިވެރިންނަށް ދިމާވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ ވެސް ބިދޭސީން. އެފަރާތްތަކުން ސިފަކުރާ ގޮތުގައި އެމީހުންގެ ވިޔަފާރިތައް ދަށްވުމުގެ ހަގީގީ އަސްލަކީ ވެސް ބިދޭސީން. ލޯކަލް މާރުކޭޓް ވިޔަފާރީގައި 2 އަހަރު ދުވަހު އުޅެފައިވާ އުމުރުން 50 އަހަރުގެ މުބާރިކް އަބްދުﷲ ބުނީ އެމީހުންގެ ވިޔަފާރިތައް ދަށްވި ވާހަކަ. އޭގެ ސަބަބަކީ ބިދޭސީން ގިނަވުން ކަމަށާ އެމީހުން ކޮންޓްރޯލް މުޅި މާރުކޭޓުގައި އޮތް ކަމަށް އޭނާ ސިފަކުރޭ. ވަރަށް ވިޔަފާރި ދަށް. މިހާރު ވިޔަފާރި ދަށްވެގެން އުޅެނީ މިތާ ބޭރު މީހުން ގިނަވެގެން ގޮސް އެމީހުންގެ ކޮންޓްރޯލް މި މާރުކޭޓްތަކަށް މި އޮންނަނީ. އެހެންވީމަ މިތާ ވިޔަފާރި އެންމެ އަސްލު މި ވެގެން އުޅޭ ގޮތަކީ މި ގޮޅިތައް ނަގާ މި އުޅެނީ ދިވެހިން. މީސްމީހުން ނަގާ ކުއްޔަށް ބޮޑު ކުއްޔަށް ދީފަ މި ހުންނަނީ. އެހެން ހުރުމުން ވާގޮތަކީ ދެން އެ ގޮޅި ކުއްޔަށް ހިފަން އުޅޭ މީހުން ބޮޑު އަދަދު ދީފަ މި މަސައްކަތް ކުރަން ފެށީމަ ވަރަށް ދަށްކޮށް ދަނީ. ތެދެއްމެ، ލޯކަލް މާރުކޭޓް ހިންގާ ފަރާތްތަކުގެ އެންމެ ބޮޑު އަޣުލަބިއްޔަތަކީ ވެސް ބިދޭސީން. ވީމާ މި ވިޔަފާރިއަށް އެންމެ ނުފޫޒުގަދަ ބަޔަކަށް ވެގެންދާނީ ވެސް ބިދޭސީން. މުޅި މާރުކޭޓް ކަހަލަ ގޮތަކަށް ވަނީ ބިދޭސީންގެ އަތްދަށުވެފަ. އެމީހުންގެ މުށުތެރޭ ކަސްތޮޅު އެޅުވިފަ. އެތަނުން މި ލިބޭ ތަކެތި ލިބެނީ ބިދޭސީން ކޮންޓްރޯލް ކުރި އަގެއްގަ ގަނެގެން. މީގެ ދިހަވަރަކަށް އަހަރުގެ މާޒީއަށް ވިސްނާލާއިރު ކަން އޮތީ މިހެނެއް ނޫން. އޭރު މަދު ގޮޅިއެއްގައި ބިދޭސީން ހަރަކާތްތެރި ވެލިޔަސް އެއީ ހަމަ ސައްތައިން ސައްތަ ދިވެހިން ހިންގަމުންދިޔަ ދިވެހި މާރުކޭޓެއް. ވީއިރު މިއަދު މި ހާލަތަށް މާރުކޭޓް ދިޔަ ގޮތާމެދު ސުވާލު އުފެދުން މުހިއްމު. އެ ސުވާލު މާރުކޭޓުގެ ގޮޅިއެއްގައި ހަރަކާތްތެރިވަމުންދިޔަ ދިވެއްސަކާ ކޮށްލިން. ލިބުނު ޖަވާބު ވަރަށް ސާދާ. އެ ފަރާތުން ސިފަކުރި ގޮތުގައި މާރުކޭޓުގެ ހާލަތު ގޯސްވެސް ކުރަނީ ހަމަ ދިވެހިންގެ އަމަލުތަކުން. އެކަން ނުހުއްޓުވޭނެ ނޫން. އެކަން ގޯސް މި ކުރަނީ އަހަރުމެން ދިވެހިންނޭ. އަހަރުމެން ދިވެހިން ގޮޅި ނަގާފަ، ދިވެހިން މި މީހުންނަށް ކުއްޔަށް ދީފަ މި ހުންނަނީ ބޮޑު އަގުގަ. ދެން ކިހިނެއް ހުއްޓުވާނީ އެކަން؟ ހުއްޓުވަން މިތިބެނީ އަހަރުމެން. އަހަރުމެން އޭތި ގޯސް ކުރަންޏާ ކިހިނެއް ހުއްޓުވާނީ؟ 30އަށް. އެހެން ނުވާނެ. އެއީ ދޮގު ނުކުރެވޭނެ ހަގީގަތެއް. ބިދޭސީންނަށް ލިބުނު ބާރަކީ އެމީހުން ހޯދި ބާރެއް ނޫން. އެ ބާރަކީ ދިވެހިން ދިން ބާރެއް. ބިދޭސީންގެ އަތުން މި ވިޔަފާރި މިނިވަން ކުރަން އެދޭނަމަ ބޮޑު އަގުގައި ގޮޅިތައް ބިދޭސީންނަށް ވިއްކުން ހުއްޓުމަކަށް ގެންނަން ޖެހޭ. ކޮންމެއަކަސް މިއަދު އާބާދީގައި ބިދޭސީން އިންތިހާއަށް އިތުރުވެއްޖެ. ކޮންމެ ތިން ދިވެއްސަކަށް ބިދޭސީއެއްވޭ. ހައްދެއްނެތް މިންވަރަށް ބިދޭސީންގެ އާބާދީގެ ނިސްބަތް އިތުރުވަމުން ނުކުންނާނީ ވެސް ހައްދެއްނެތް މިންވަރަށް ގޮންޖެހުންތާއޭ. އެ ގޮންޖެހުންތައް މިންޖުވެވޭނީ މިއަދު ބިދޭސީން މަދުކޮށްގެން. މިކަން ކުރުމަށް ސަރުކާރުން ގިނަ ހަރަކާތްތަކެއް ރާވާ ހިންގާ. ދާދިފަހުން ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީން ހޯދާ ޑީޕޯޓް ކުރުމުގެ ޕްރޮގްރާމެއް ވެސް އިމިގްރޭޝަނުން ހިންގި. އެހެނަސް އަދިވެސް ބިދޭސީންގެ މައްސަލައަށް ފުރިހަމަ ހައްލެއް ނުލިބޭ. މިކަން ފާހަގަކޮށް މާރުކޭޓް ދާއިރާގައި 25 އަހަރު ހޭދަކޮށްފައިވާ އުމުރުން 53 އަހަރުގެ އިބްރާހިމް ރަޝީދު ބުނީ، ކޮއްކޮ ވިޔަފާރި ވަރަށް ދަށް. މި ދަތުރުވެރިންގެ މާރުކޭޓު ހުރިހާ ގޮޅިއެއް އޮތީ ބިދޭސީންނަށް ވިއްކާފަ. ދިވެހިރާއްޖޭގެ އިމިގްރޭޝަން ގާނޫނު ވެސް އޮތީ ބިދޭސީންނަށް ވިއްކާލާ. ދެން ގައުމަށް ވާނެ ގޮތް ކޮއްކޮމެން ވިސްނާލާ. 25 ރުފިޔާއަށް 30 ރުފިޔާއަށް ޑޮލަރެއް އަރައިގެން މި ދާ ސަބަބަކީ، ދިވެހިރާއްޖޭގެ އިމިގްރޭޝަން ގާނޫނު އޮވެގެން 4 ލައްކަ މީހުންނަށް އެބަޔަކު އުޅޭނެ ގޮތަކަށް ވިޔަފާރި ކޮށްގެން ރުފިޔާ ހޯދާނެ ފުރުސަތު މިދިޔަ ހުރިހާ ސަރުކާރަކުން ދީފަ. ދެން ވާނެ ގޮތް މި ވަނީ. ލޯކަލް މާރުކޭޓަކީ ދިވެހިންނަށާއި ވިޔަފާރިވެރިންނަށް ވަރަށް ހާއްސަ ސަރަހައްދެއް. މި ސަރަހައްދަކީ ދިވެހިންގެ ސަރަހައްދެއް ކަމުގައި ހެދުމަކީ ދިވެހި ވިޔަފާރިއަށްވެސް މުހިއްމު ކަމެއް. އުއްމީދަކީ މާރުކޭޓަށް ހެޔޮ ބަދަލުތަކެއް ކައިރި މުސްތަގްބަލެއްގައި އަންނަ މަންޒަރު ދެކުން.